ขอสวัสดีครับ ผมนายเพลินจิต ศรีวรรณคำ ตำแหน่งประธานสภาองค์การบริหารส่วนตำบลนาคำครับ ก็อยู่บ้านปากแฮด ตำบลนาคำ อำเภอคำเขื่อนแก้ว จังหวัดยโสธรนะครับ ก็สำหรับชุมชนบ้านปากแฮดนะครับ ก็เป็นชุมชนน้อยๆ 60 กว่าหลังคาเรือนนะครับ ก็พี่น้องก็อยู่กินกันด้วยความสามัคคี ก็เป็นหมู่บ้านเศรษฐกิจพอเพียงอีกหมู่บ้านหนึ่งของจังหวัดยโสธรนะครับ ก็พี่น้องอาศัยไปมาหาสู่ ปลูกผักก็เอื้อเฟื้อเกื้อกูลกันกิน ก็มีปูมีปลาก็แบ่งกันกินนะครับ ก็ตื่นเช้ามาพี่น้องก็สิ อาชีพหลักๆ ก็สิเป็นทำนา แล้วก็ปลูกผัก เฮ็ดประมง ก็มีปลาทาม มีหน่อไม้ มีเห็ดนะครับ พี่น้องก็มีรายได้ในส่วนนี้นำ ขอสวัสดีนะ สวัสดีทีมงานนะครับ เพราะว่าผมนะครับ นายสุภมินทร์ มโนบุตร ก็ถือว่าเป็นกำนันตำบลนาคำ ได้รับมอบหมายเป็นผู้นำของทุกหมู่ เป็นกำนันนะครับ ในส่วนเรื่องของที่เฮ็ดเศรษฐกิจพอเพียงคือบ้านปากแฮด เพิ่นเฮ็ดอยู่แล้ว อันดับแรกก็คือบ้านปากแฮดนี่ คือเป็นอันดับหนึ่งของจังหวัดยโสธร ชีวิตจิตใจผมนั่น ผมเคยเอื้อเฟื้อ เคยได้ไปทุกอย่าง เฮ็ดจั่งใดมันสิปลูกแนวได้กิน หาลางเทื่อคนมักกิน เฮ็ดจั่งใดสิซาไปจั่งสิได้กิน ก็เลยพยายามว่าเจ้าของมาเป็นจุดนี้นั่น แต่กี้นั่นต้องขี่รถไปหา สมัยแต่กี้น่ะ เป็นบ่าวขี่รถไปหา บ้านเจ้าของมาจุดนี้ เฮ็ดจั่งใดว่าอยู่ข้างฮั้วกูนี่ซาไปแนวใด ก็ได้กินเบิดตัวว่าซั่น ก็เลยว่า ก็เลยปลูกไว้เบิดครับนี่ ปลูกไว้เบิดครับ ปลูกไว้เบิดครับ เดี๋ยวนี้ก็เลยว่า มันเป็นอยู่ในใจ ก็เลยว่าบอกว่าเป็นถนนนี่ ผู้ลางคนมาก็ว่า หอมเปคือใบใหญ่แท้เด้อ โอ้ย เอาไปใส่ซุมไหนสม เอาไม่ใหญ่ เอา บ่ได้ซื้อครับ หม่องนี้บ่ได้ซื้อ หม่องนี้บ่ได้ซื้อ คือขออย่างเดียว ค่ะ เพิ่นก็ว่าเพิ่นมาเบิ่งถนนหนทาง เบิ่งฮั้วเบิ่งสวนนำถนนหนทางนำบ้าน นำหน้าบ้าน ปลูกสวนปลูกผัก พ่อแม่พี่น้องกายมาก็ได้หยิบได้กินทุกผู้ทุกคน แล้วก็เพิ่นก็เอาฝุ่นหัวปีแหน่ เพิ่นว่ามันแพงยามนั้น ยามนี้มันก็สิถูกแหน่ เพิ่นว่ามาปลูกสวน ก็พี่น้องเฮากายไปกายมาก็เหลียวเห็นกับเพิ่นคนก็คือว่ามาอยากมากิน มีกล้วยมีหยังก็ได้กิน กล้วยก็ปลูกก็หลายอยู่ เฮียอยู่ทางล่างก็หลายอยู่ค่ะ ก็สิได้กินอยู่ค่ะ